హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇది రాడివావ్ R108 రేడియో. ఈ రేడియోలో 500 ప్రీసెట్స్ ఉంటాయి. ఈ రేడియో ఎఫ్ఎం, మీడియం వేవ్, షార్ట్ వేవ్, లాంగ్ వేవ్ ఇంకా ఎయిర్ బ్యాండ్ని కూడా సపోర్ట్ చేస్తుంది. ఈ రేడియో 4 ohm 5 watt స్పీకర్తో వస్తుంది. ఇది బేస్ టైప్ స్పీకర్. దీని నుంచి వచ్చే సౌండ్ క్వాలిటీ బేస్ అయితే ఎక్సలెంట్గా ఉంటుంది. ఈ రేడియో BL5C బ్యాటరీతో వర్క్ అవుతుంది. ఈ రేడియోలో అన్నీ బాగున్నాయి. బిల్డ్ క్వాలిటీ బాగుంది, కలర్ బాగుంది, రిసెప్షన్ క్వాలిటీ కూడా బాగుంది. ఓన్లీ ప్రాబ్లం ఏంటంటే బ్యాటరీ బ్యాకప్ అనేది చాలా తక్కువ వస్తుంది. ఎవ్రీ 2 daysకి ఒకసారి కంపల్సరీ పెట్టాల్సిందే. ఇప్పుడు నేను దీన్ని ఆన్ చేసి మీకు సౌండ్ వినిపిస్తాను. ఆడియో క్వాలిటీ ఎలా ఉందో కమెంట్ చేయండి.